민정님, JR 스티븐님, 테라스님, 무궁화님, 야참나바님, 비바 지로키오님, 또 누구 계시지? MK, 네, 정서훈님 와주셔가지고 감사합니다. 그리고 정정당당 TV 시청해 주시는 분들도 너무 감사드립니다. 예, 정정당당 TV 우리 박 선생님께서 매주 이렇게 서울까지 참여하시고 대구에도 매주 나와주셔가지고 너무 고생하십니다. 그리고 누산따라 TV 방송해 주셔서 너무 감사합니다. 누산따라 TV도 저희 집회 유튜브에서 방송 생중계해 주셔가지고 너무 감사드립니다. 네, 여기 지금 오신 분들이 누산따라 선생님, 그 다음에 정정당당TV의 박선생님, 그 다음에 우리 휴님TV 시청자 여러분 대단히 감사합니다. 천사의 미소님 슈샤 이제 그만하겠습니다. 어서 빨리 석방하라. 박근혜 대한민국 대통령 박근혜 깨끗한 대통령 박근혜 어서 풀어줘라. 박근혜 우리 대통령 불법 파견 승복 못한다. 우리 대통령은 박근혜 박근혜를 석방하라. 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 어서 빨리 석방하라. 박근혜를 석방하라. 별들이 잠자는 전선의 하늘, 여름과 함께 빛나는 조명의 눈빛, 새벽 이슬 대지를 가득 적셔도 철석 같은 산의 의지 영원히 불벌레 울음소리 가득한 전선, 밤을 잊은 불벌레는 조명의 친구, 아무도 찾지 않는 외로운 방송, 내 곁엔 언제나 서울이 있다. 눈보라 몰아치는
다시 굳게 섰도다.
어디까지 울리 한국의 자유민주주의 위해서 진실만을 노래할 테니 들어봐. So don't stop me now, don't stop me. 지금 하는 노래 듣고 죽는 거지만 그 마음도 혼자서
애국경 여러분 반갑습니다. 오늘 비가 올 줄 알고 해서 했는데 상당히 다행히 또 이렇게 비가 그쳐주는 것 같습니다. 하늘도 우리 애국 동지들의 마음을 깊이 하는 것 같습니다. 저희들은 한 20분 후에 2시 20분부터 본격적인 행사를 진행하도록 하겠습니다. 대단히 감사합니다. 아파서. 우리 하도 알아서 성철님 대구를 지켜야지. 성철님 큰일 났다. 하나 둘 셋, 하나 둘 셋, 하나 둘 셋, 하나 둘 셋, 안 보이시긴 하나 둘 셋. 가시는 거예요. 아,
중간. 아니, 여기서. 자, 여러분들, 안녕하세요. 예, 뭐, 오늘 그 태풍이 지나간다고 그래가, 뭐, 3일 전서부터 준비 많이 했는데도, 비가 요만큼 그쳐줘가 참 다행이라고 생각합니다. 그렇게 하고 오늘 태풍이 진짜 우리 대구 확실하게 피해 갑니다. 그래서 좀 장비를 가리다 보니까 좀 무대가 좀 어설프게 됐는데 오늘 좀 이해해 주십시오. 하고 오늘 사회자는 김성철 씨가 오늘 구미 집회 있죠? 그쪽으로 우리가 또 원정을 보냈습니다. 또 다 같이 잘 해보자고 보냈으니까 그 다음에 여기 또 태극기도 글로 보냈습니다. 아시겠죠 여러분? 네. 다 서로 또 오늘 뭐 서로 좋은 일 하자고 하는 일이니까 우리도 좀 보탬 되라고 좀 많이 좀 도와주고 하고 있습니다. 자, 오늘 그래서 사회를 조금 하지만 우리 태사단의 이영남 회장님이 좀 보실 겁니다. 좀 미흡한 점 있더라도 좀 이해하시고 오늘 좀 알차게 해서 우리 실제로 이걸 아셔야 되는 게 우리가 이 자리를 내주게 되면은 민노총이나 이쪽에서 집회를 하게 돼요. 아시겠죠 여러분? 큰 뜻을 생각해서 또 해야 되고 그 다음에 우리가 또 미군 부대 집회를 안 하면 또 미군 철수하라 또 용사한 팀들이 와서 이쪽에 하기 때문에 이거는 어느 문제보다 지금 시국도 그렇고 한미동맹 없이 못 되겠어요 여러분. 안 그렇습니까? 우리 개돼지가 아니라 다 죽습니다. 죽어. 그래 물론 여러 명분이 있고 하지만 제가 생각에는 여러분들 다 그렇습니다. 이거만큼 대명분이 없다고 생각합니다. 이게 큰일이고 이 자리 민노총이나 퀴어나 세월호나 이거 내줄 수가 없습니다 여러분. 아시겠죠 여러분? 그래서 오늘 또 갈분도 가라 그래서 가라 그랬으니까 너무 인원에 연연하지 마시고 우리 대의를 위해서 참고 힘들어도 하는 게 맞겠죠 여러분? 네, 우리 변 대표도 우리 전번주 보니 좋은 소식이 좀 들리고 하니까 좀 싸움 좀 철저히 해서 좀 붙어서 할 수 있도록 우리 여러분들이 좀 많이 좀 도와주십시오. 하고 여러분 집회는 조금 있다가 준비된 대로 시작을 하겠습니다. 하고 그 다음에 우리가 음악을 듣는데 군가도 지금 제대로 못 듣습니다. 태극기를 휘날리며도 그것도 저작권이 KBS에 대해 있어서 못하고 나의 조국도 박정희 대통령님이 작사 작곡을 했는데 그것도 또 못하고 이놈 멸공의 애플도 못하고 전선을 간다도 못하고 전부 다 KBS에서 녹음한 거는 틀게 되면은 여기 전부 다 유튜브 정지시켜버립니다. 그래 우리가 좀 양해받을 수 있는 음악들만. 그래서 왜 노래 안 트냐? 근데 이해해 주십시오. 전번에 보셨지만은 우리 BJ슈님 그거 보니까 전부 모조리 그냥 그거를 12개 다 막아놔서 정지시켰더라고요. 그래 음악이 왜 이렇게 시원찮노 하고 그렇게 욕하지 마시고 좀 저작권 시비라든가 이런 데 좀 덜 휘말리려고 그러니까 좀 음악이 좀 이렇더라도 이해하십시오. 근데 다행히 우리나라 애국가도 또 등록이 돼 있습니다. KBS에서 한 거는. 그래서 또 그 노래도 피해서 틀어야 되고 그러니까 참 여러 가지 우리 이 반월 땅에 왜 그런지 모르겠습니다. 하고 오늘 죄송하지만 2층에 좀 누구 좀 왔다 갔다 교대 좀 해주실래요? 무슨 얘기인지 아시겠죠? 자, 해서 실컷 찍어가 올리라 하고 자 2층은 누가 가서 좀 슬슬 해가 좀 실컷 좀 찍어가 좀 더 올리라고 좀 청와대 신문관에 좀 더 올리라고 좀 하고 여기 좀 사진 좀 찍어주세요. 네. 얼굴 좀 나오게 찍고 그 다음에 저 뒤에 찍는 사람들하고 그 다음에 하도 너무 우리 쪽에 더하니까 참 많이 당하고 있습니다. 이런 거 모르셨죠 여러분? 우리 우리 중부서 관계자분들이 애를 상당히 먹고 있어요. 우리들 때문에 소음 때문에 신고 들어가, 차 올려놨다고 신고 들어가, 행진했다고 여기 산탑했다고 신고해. 참 돌겠습니다. 돌아. 유독 우리만 씻고 들어주고 자빠졌지 하고 화장실 가시면서 여기 하고 저기 현대백화점에 좀 슬슬 화장실도 좀 다녀오고
카메라 좀 제발 들고 다니세요. 동지분들 아시겠죠? 자, 이걸로 좀 일장일단은 그만하고 우리 사회자님 준비되셨나 모르겠네. 자, 오늘 소수 인원이